กราบทักทายสบายดีและสวัสดีเด้อพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คนเนาะ บ่ว่าสิอยู่ฝั่งไทย ฝั่งลาว หรือต่างประเทศ ก็ยินดีต้อนรับเข้าสู่ช่องคำหวาดแชนแนลเด้อ มาพบมาเจอกับคำหวาดมื้อนี้เนาะ คำหวาดมาวัดหลวงพ่อรวยเนาะพี่น้องเนาะ บรรยากาศตอนนี้ก็คนหลายดีได้ เพิ่นมาเนาะ เพิ่นมาทำบุญที่วัดหลวงพ่อรวยเนาะ คำหวาดก็ได้มาครั้งแรกเด้อ นี่ก็ฝากพ่อแม่พี่น้องเฮาที่เข้ามาชมคลิปนี้แล้วก็กดติดตาม กดไลค์ กดแชร์ คอมเมนต์กันเข้ามาเด้อ เพื่อเป็นกำลังใจให้คำหวาดได้ทำคลิปต่อไปเนาะ คำหวาดก็สิถ่ายบรรยากาศให้พ่อแม่พี่น้องเฮาเบิ่ง แล้วคำหวาดก็สิเข้าไปข้างในเนาะ ไปถ่ายบรรยากาศให้พ่อแม่พี่น้องเฮาเบิ่ง เพิ่นมาทำบุญกันหลายแล้วนี่ บ่อนเพิ่นเลี้ยงปลาเนาะพี่น้องเนาะ บ่อนเพิ่นไปกราบไปไหว้แล้ว เดี๋ยวคำหวาดก็สิเข้าไปในเนาะ มานำกันทีมงานก็หลายคนอยู่เอง ภาพก็อาจสิบ่แจ้งอยู่เด้อพี่น้องเด้อ เพราะว่ามันกลางเว็นเนาะ ถืกแดดส่องแน่เนาะพี่น้องเนาะ คนก็มาหลายเลย เพิ่นมาทำบุญเนาะ คำหวาดมาถ่ายบรรยากาศให้พ่อแม่พี่น้องเฮาเบิ่งให้บ่ ว่านี่เป็นสาเลี้ยงปลาเนาะ สาเลี้ยงปลา แต่ว่าคือบ่เห็นปลาเนาะพี่น้อง ปลาบ่หลายปานใดเนาะ 3,500 บาท 3,500 บาท บรรยากาศก็สิดีเด้เนาะ ช่วงนี้อากาศฝนบ่ตกปานใดเนาะพี่น้องเนาะ ฝากพ่อแม่พี่น้องเฮาเนาะ กดไลค์กดแชร์คอมเมนต์กันเข้ามาเนาะ คำหวาดก็สิเข้าไปอ่านไปตอบคอมเมนต์ของพ่อแม่พี่น้องเฮาว่ารับชมอยู่จังหวัดใดประเทศใดเนาะ ก็เม้นเข้ามาเด้อพี่น้องเด้อ คำหวาดก็มาครั้งแรกเนาะ เดี๋ยวคำหวาดสิซูมให้พ่อแม่พี่น้องเบิ่ง คนที่เป็นเจ้าของ นี่ เอาไปเสริมบารมี หลวงพ่อรวย ที่ไหนก็เป็นมงคล อยู่ที่ใดก็รวยมั่งคั่ง อยู่ที่ใดก็สมหวัง คนก็หลายแล้ว เพิ่นมาเนาะ มาทำบุญกับพี่น้องเนาะ ตอนนี้มีสี่องค์ 11 องค์ มี 11 องค์ นี่บรรยากาศ เดี๋ยวคำหวาดก็สิเข้าไปกราบไปไหว้ก่อนเด้อพี่น้องเด้อ คำหวาดก็สิได้หยุดคลิปไปก่อนเนาะพี่น้องเนาะ ต่อกันอีกเด้อพี่น้องเด้อ หลังจากคำหวาดได้เข้าไปกราบไปไหว้เรียบร้อยแล้วเนาะ ก็มาถ่ายบรรยากาศให้พ่อแม่พี่น้องเฮาเบิ่ง มาข้างในเนาะ บรรยากาศอากาศเย็นสบายเลยพี่น้อง คนก็มาทำบุญหลายกันเลย คำหวาดก็สิถ่ายรอบๆให้พ่อแม่พี่น้องเฮาเบิ่งเนาะ เข้ามาในวัดเนาะ FC ท่านใดหรือว่าพ่อแม่พี่น้องที่เข้ามาชมคลิปนี้แล้ว ขอให้ทุกคนได้บุญนำกันหลายๆเด้อพี่น้องเด้อ เพิ่นมาทำบุญกันหลายกัน วัดก็ใหญ่เนาะพี่น้องเนาะ คำหวาดก็มาครั้งแรก ครั้งแรกก็สิประมาณนี้แหละเนาะพี่น้องเนาะ ย่างไปเรื่อยๆ ถ่ายไปเรื่อยๆ ให้พ่อแม่พี่น้องเฮาเบิ่ง ขอให้มีความสุข ไม่เจ็บไม่จน ไม่ขาด รวย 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 ขออำนวยพร ห็นบ่พี่น้อง ให้พ่อแม่พี่น้องอ่านเบิ่งเด้อ ถ่ายรอบๆ ก่อน ให้พ่อแม่พี่น้องเขาเบิ่งเนาะ ถ้าได้ยินเสียงคำบาดเว้าค่อยก็ต้องขอโทษขออภัยเด้อ พ่อแม่พี่น้องกันเบิดสู่ผู้สู่คนเนาะ เพราะว่าเฮาก็เว้าแฮงบ่ได้เนาะพี่น้องเนาะ เพราะว่าย่างอยู่ในวัดเนาะ สิเว้าแฮงก็บ่ได้ ต้องเว้าค่อยเนาะ เพราะว่าเกรงใจเพิ่นเนาะ ก็ให้ภาพบรรยายไปนำแหน่ คำบาดก็เว้านำแหน่ ก็เสียงได้ยินค่อยก็ต้องขอโทษขออภัยเด้อพี่น้องกันเบิดสู่ผู้สู่คนเนาะ บรรยากาศก็เย็นสบายเลยพี่น้อง วัดกว้างใหญ่เลยพี่น้อง ถ้าภาพบ่นิ่งก็ต้องขอโทษขออภัยเด้อพี่น้องเด้อ คำบาดก็บ่ได้ใส่ไม้กันสั่นเนาะพี่น้องเนาะ ใผยังบ่ทันได้กดติดตามก็ฝากเด้อ กดติดตาม กดไลค์ กดแชร์ แล้วก็กดกระดิ่งกุ้งกิ้งกุ้งกิ้งแจ้งเตือนเนาะ นี่ ฮอดเป็นที่เรียบร้อยแล้วเด้อพี่น้องเด้อ เห็นบ่ วัดหลวงพ่อรวยเนาะ ถ่ายบรรยากาศไปเรื่อยๆ ให้พ่อแม่พี่น้องเขาเบิ่งเนาะ วัดใหญ่เติบได้นี่พี่น้อง ไกล ไกลใหญ่ ไกลใหญ่ที่สุดในประเทศไทยเนาะพี่น้องเนาะ มาหลายคนอยู่ในทีมงานก็แตกกระเจิงกันไป ไปตามพื้นที่ที่พี่น้องเขาอยากไปเนาะ ไปคนละจุดคนละมุมเนาะ อ่ะ จัดไป จัดไป รวย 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 แล้วก็เฮงนี่ ความหวังของหมู่บ้านนี่ แม่ขอใบเดียวนี่แหละ อันนี้ให้แม่หน่อยลูก อันนี้ ใบเดียวจักบาท เอาให้แม่ใบนี้ เอาตัวให้แม่นะ ใบละ 100 มาวัดต้องทำบุญ ทำบุญเนี่ย ลุ้นโชค เสี่ยงโชค ให้แม่ถูกรางวัลนะ ถูกรางวัลก็สิมาหาใหม่ดอก คันบ่ถูกก็สิบ่มาดอก ทีมงานเอาลอตเตอรี่ไปเนาะ ผู้ละใบสองใบ เสี่ยงโชคเนาะพี่น้องเนาะ นี่มาถึงเรียบร้อยแล้วพี่น้อง วัดหลวงพ่อรวย หลวงพ่อรวย บรรยากาศก็รอบๆ เนาะพี่น้องเนาะ คนก็หลายอยู่เด้นี่ เพิ่นมา เดี๋ยวคำหวาดก็สิเข้าไปกราบไปไหว้อยู่ข้างในเนาะพี่น้องเนาะ ก็สิได้หยุดคลิปไว้ก่อนเด้อพี่น้องเด้อ คำหวาดก็ได้ถ่ายเป็นระยะระยะให้พ่อแม่พี่น้องเฮาเบิ่งเนาะ หลวงพ่อรวย นี่ ต่อกันนี่เด้อพี่น้องเด้อ หลังจากคำหวาดเนาะ เข้าไปกราบไปไหว้เรียบร้อยแล้ว ก็มาถ่ายบรรยากาศให้พ่อแม่พี่น้องเฮาเบิ่งอยู่ข้างนอกเนาะ รอบๆ คลิปนี้ก็สิยาวนี่เด้อพี่น้องเด้อ เพราะว่าคำหวาดย่างทั่วหมดวัดเลย ให้พ่อแม่พี่น้องเฮาเบิ่ง หรือว่า FC เบิดสู่ผู้สู่คนเนาะ ที่เข้ามาชมคลิปนี้แล้ว ก็ขอให้ทุกคนได้บุญนำกันเนาะพี่น้องเนาะ ถ่ายรอบๆ ให้พ่อแม่พี่น้องเฮาเบิ่ง ก็สิยาวแหน่เนาะ เดี๋ยวคำหวาดก็สิได้จบคลิปไปก่อนเด้อพี่น้องเด้อ ก็ขอบุญขอบคุณพ่อแม่พี่น้อง หรือว่า FC กันเบิดสู่ผู้สู่คนที่เข้ามากดติดตาม กดไลค์ กดแชร์ คอมเมนต์กันเข้ามาเนาะ เพื่อเป็นกำลังใจให้คำหวาดได้ทำคลิปต่อไปเนาะ คำหวาดก็บ่มีหยังสิตอบแทนพ่อแม่พี่น้องเฮาเนาะ มีแต่ถ่ายคลิปให้พ่อแม่พี่น้องเฮาเบิ่งเด้อ บรรยากาศ ใครเข้ามาชมคลิปนี้แล้วก็ขอให้ทุกท่านมีสุขภาพเข้มแข็ง ร่างกายแข็งแรง ตลอดปีตลอดไปเด้อ อย่าเจ็บอย่าจนเนาะ ปราศจากโรคภัยไข้เจ็บกันเบิดสู่ผู้สู่คน คำหวาดก็สิได้จบคลิปไปแล้ว ก็สิกราบคำว่าสบายดีและสวัสดีเด้อ พ่อแม่พี่น้องกันเบิดสู่ผู้สู่คนเนาะ